결국 모든 일을 알고 있다. 그래서 크게 노할 일이 없다. 결국에 하늘은 뭐 다 알고 있으니 내가 지금 여기서 노할 일보다 그냥 약간 더 체력 좋고 여유로운 내가 다정함을 유지해야지 하면은 시간이 지나서 후회할 일이 줄어들더라고요. 그래서 저는 결국에 다정함이라는 건 체력이라고 생각하거든요. 그 사람이 더 체력이 넘치고 건강한 거예요. 이 멘탈적인 체력, 이 몸의 체력. 결국에는 더 단단한 어떤 자아를 가지고 있다는 거고, 또 다른 사람한테 그렇게 계속 다정하게 베푸는 사람은요, 자기 자신 정말 소중하게 여기는 사람이거든요. 근데 내가 너무 소중해서 다른 사람도 소중히 대할 줄 아는 사람인 거죠. 그래서 이 몸의 배인 자기 배려 굉장히 중요했습니다. 저를 성장시키기.